ఈరోజు దేవుని వాక్యము, నీతియను నా దక్షిణ హస్తముతో నిన్ను ఆదుకొనును. యెషయా గ్రంథము 41వ అధ్యాయము 10వ వచనము. ఈరోజు ఏప్రిల్ 30వ తారీఖు ఈ ఉదయకాలమందు శ్రేష్టమైన సమయమందు ప్రభువు యెషయా గ్రంథము 41వ అధ్యాయము 10వ వచనములో, నీతి అను నా దక్షిణాస్తముతో నిన్ను ఆదుకొనును. మనల్ని ఆదుకుంటాడంట ప్రభు. ఎంత చక్కటి వాక్యము! ఆయన నీతి అను ఆయన దక్షిణాస్తముతో మనలందరినీ కూడా ఆదుకుంటాడు. మనకి సమస్యలున్నా మనము ప్రార్థన చేసుకున్నప్పుడు ఆయన దక్షిణ హస్తముతో మనల్ని ఆదుకుంటాడు. నిజమే, ప్రభు చెప్పినట్టు, ప్రభువా మాకు ఈ సమస్య ఉంది, మీ దక్షిణ హస్తముతో మమ్మల్ని ఆదుకొనుము అని మనము తండ్రి దేవుణ్ణి అడగాలి. చిన్న ప్రార్థన చేసుకుందాము. తండ్రి, పరలోకపు తండ్రి, మీకు స్తోత్రాలయ్యా. తండ్రి, రాత్రంతయు మీరెక్కల కింద మమ్మల్ని భద్రపరిచి ప్రభువా ఏప్రిల్ నెల 30వ తారీఖు నా తండ్రి నెలంతా కూడా మమ్మల్ని కాసి కాపాడి తండ్రి ఈ 30వ తారీఖున ఈ ఉదయకాలమందు మీ శ్రేష్టమైన వాక్యముతో మమ్మల్ని దీవించిన దేవా మీకు వందనాలు ప్రభువా. ఈ దక్షిణాస్తముతో మమ్మల్ని ఆదుకుంటావని చెప్పుచున్నావు ప్రభువా. ఈ నెలంతా కూడా మమ్మల్ని కాసి కాపాడావు తండ్రి. ఎన్నో కష్టాలు, ఎన్నో బాధలు, ఎంతో శ్రమలు, ఎంతో శోధనలు ప్రభువా ఎన్నో అనుభవించి ఉన్నాం ప్రభువా. మేమే కాదు ప్రభువా, ప్రతి కుటుంబాన్ని కూడా దీవించి ఆశీర్వదించండి అయ్యా. ఏ కుటుంబంలో తండ్రి ఏ బాధలున్నాయో మీకు తెలుసు ప్రభువా. తండ్రి, మే నెలంతా కూడా మమ్మల్ని కాసి కాపాడి ఎటువంటి తెగులు మా గుడారాలకి రాకుండా చేయమని అడుగుచున్నాను ప్రభువా. తండ్రి ప్రభువా, నైనా యవనస్తుల్ని కాసి కాపాడండి అయ్యా. సంటి బిడ్డలను మొదలుకొని వృద్ధుల వరకు మీరెక్కల కింద భద్రపరచమని అడుగుచున్నాను ప్రభువా. తండ్రి, మీకు స్తోత్రాలు, వందనాలు ప్రభువా. మా కుటుంబంలో ఉన్న యువతి యువకులను దీవించి ఆశీర్వదించండి అయ్యా. తండ్రి, వారు చేసే ప్రయాణంలో మీరు తోడుగా ఉండండి ప్రభువా. వారు చేసే జాబుల్లో మీరు తోడుగా ఉండండి ప్రభువా. వారు చదువుకునే చదువుల్లో మీరు తోడుగా ఉండండి ప్రభువా. ప్రయాణాల్లో తోడుగా ఉండండి ప్రభువా. ఏ దుష్టుడు చూపు ఆ బిడ్డల మీద చోకకుండా కాసి కాపాడమని అడుగుచున్నాను తండ్రి. తండ్రి, కుమార, పరిశుద్ధాత్మ దేవ, త్రియేక దేవ, మీకు వందనాలు చెల్లించుకుంటున్నాను ప్రభువా. ఏప్రిల్ నెలంతా కూడా మమ్మల్ని కాసి కాపాడావు తండ్రి. తండ్రి, చిన్న ప్రార్థన ఆలకించమని ప్రేమగల యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకుంటున్నాను తండ్రి. ఆమేన్.